যাইতাম কামো, বুঝছত নি? আর তুই যে ভিআইপি লাখান থাকস রে বো, ইতা কাম করতে পারছ না তুই ইতা? আমি ইতা কাম করতাম পারি না, আমি যাইমু গি বিদেশ। বিদেশ যাইতে আমার বাক্কা টেকা লাগবো তোরে। ইতা তো মিলাই যাবান তুই কছাইন, হুন। আমার মাত হুন। আচ্ছা, তুই বিয়ালে একবার মিলিস, আমি তো কাম থাকি গিয়া আই। আই যাইমু গি আমরার অউ হেলাল বেটার গেছে। অন্তত তুই টেকা লইলিমু। আর লইয়া তোরে দিলে বিদেশ যাইবি গিয়া। আর বিদেশ গিয়া টেকা পাঠাই দিবা না নি? আমি তাইন মাইলিম। আর আমিও কাম করবো কিছু মারমু, বুঝছত নি? অইবো। হ্যাঁ? অইবো। আর তুই তো পারত না কাম করতে। আমি ইতা কাম করতাম পারি না। অইবো, অইবো। আয়। কানো যাইতায় আন্না দা? না, যাইতাম থুড়া বাড়িগ্রাম যাইতাম। অউ পাসপোর্ট অখান গিয়া থুড়া রেডি করা লাগে। আর হবা, আমি যাইতাম গি বাইরা। ইতা তো দেশো থাকি আমি কাম কাজ ইতা পারি না। আমার দাদায় দিবা এক লাইন করি, আমি যাইমু গি হবায়। বিদেশ যাইতায়, কুন জাগাত যাইতায়? কুয়েতো যাইমু। কুয়েত যাইতায় রে, বার তো ঠিকই আছে। ইতা তো 1.5-2 লাখ টেকা লাগি যাইবো, ইতা পয়সা মিলাইতায় কান থাকি তুমি? ইতা তো আমার বন্ধুর লগে মাতিছি, ইতা কাম তো আমি পারি না। আর তাইন তো দেশো অতা কিছু কাম কাজ করতরা, হকল কাম পারইন, সেটিং অই গেছইন না। আর আমি ইতা কাম পারি না, বন্ধুর লগে মাতিছি, তাইন এমনে মিলাইয়া দিবা, যেবা থাকি পারইন, আমিও তানে কইছি থুড়া হেল্প করতা। আর তাইন দিবা মিলাইয়া আমারে কইছইন। তুমার তানরে বা দিছলা আল্লায় এক জুড়ি মিলাইয়া। বেটায়ও তো কাম কাজ করিয়া খাইন, ঠিক আছে। বেটা তো দেশো দেখি আর কাম উম করে, তুমি তো করো না। আর বিদেশ যারা যাও, আল্লার হাওলা, বেটারে ঘুরিয়া আইয়া কুনুদিন ফাউরিও না রে বা। বেটা কুতা বড় ভালা মানুষ। জিন্দেগিত মরি যাইমু চাচা, কুনুদিন বন্ধু ফাউরিতাম নায়। তান ইতা এক এক মানে সামান তান ইতা আমি পরিশোধ করমু। আল্লার গেছে দোয়া থাকবো আমার অখান। তান ইতা কুনু জিনিস আমি ফাউরিতাম নায়, সব পরিশোধ তান করমু। আচ্ছা, তে যাই গি চাচা। আচ্ছা, তে আও, আল্লার হাওলা যাও। ও আব্দুল দানি, কান থাকি আও? ও গেছলাম তুমার বাড়িত, অনো বাড়ি আইলাম অউ থাকি। তুমার তো পাইতাম, বুঝছো নি? ও, কিতার লাগি, কিতা কাম? তুমার লাগি কাম অইলো গিয়া, তুমার টেকা তুমার চাই নিতাম। কত নিতায়, কিতা কাম টেকার? আখতা কিতা ই টেকার কামে ধরলো কি? তুরা পয়সা কামাই পাইলিছে, এর লাগি আইছি, আইজ কামো গেছি না। অউ যেন হান্নান, আমার বন্ধুগু, ইগে দেশো কাম করতে পারে না রে বা, আর আমরা তো দেখরায় তো বউত আগে থাকি সম্পর্ক। হে বয়সে একটু অইলে আমার লাগি খুব ভালা সম্পর্ক আমরা দুইও গিয়ে। হে যাইতো, কর কুয়েত যাইতো, কিতা লাইন পাইছে। তে আমারে কর, তুরা টেকা কুনু মিলাই দিতাম। তাও তো আর কেউ নাই রে বা, একমাত্র আমি ছাড়া আর কেউ নাই, আর তো তার ভাই এগু আছে। তে আপনার গেছে আইছলাম, 70,000 টেকা আমারে দেইন, তে আপনার যেলা অয় হিসাব করি আমি দিলাইমু। আর হে তো টেকা পাঠাই দিবো, দিলে দিমু। আর আমিও ভাই কাম কাজ করি আপনার ঋণ মারমু। এক দুই তিনখান মাসর লাগি আমারে 70,000 টেকা দেও আমারে। অউ যেন তুমি যেন অত বড়, অতটা টেকা নিয়া দেরায়, ইতার বাদে লাভে মূলে তো বাক্কা টেকা অইযিবো, লাখর উপরে যাইবো গিয়া। বাদে ইগুন দিবায় কিলা? বন্ধুর উপরে ভরসা করিয়া, বাদে যদি হিগে ফাউরিলায়। আমি কই আপনারে, ফাউরিতো নায়। আমরা বাক্কা কইন তো একলগে থাকি, আমরা কুনু দরবার কুনুদিন লাগে না। আর যদি হে দেয় না রে বা, চিন্তা করি না, বাড়ি এখান আছে তো, লাগে ওখান বন্ধক দিয়া আমি আপনারে টেকা দিলে, বুঝছো নি? আর আমারে দেও টেকা। আর দেরায় নি কুনু, আমার কুনদিন দেরায় কও, হ্যাঁ, তার পাসপোর্ট রেডি করিলে, আর তাইতো গিয়া। আচ্ছা, অইবো, কাইল একবার মিলিও আমার লগে, বাড়ির কাগজ ওখান লইয়া আইও। কাইল, বুঝছো নি? তুমার বাড়ির কাগজ ওখান তো লইয়া আইও। আচ্ছা, তো কাইল একবার মিলিও আমার লগে, ও, হ্যাঁ? যাও, কবিতা যাও, গুজি যা, রুজি রুজি করে, তে আমারে ফাউরিতো নায় কুনু। আচ্ছা, অইবো, যাও, যাও। আও গিয়া, হ্যাঁ? ও হেলাল দা, কানো যাইতায়? ও, তুরা করিমগঞ্জ যাইতাম। আব্দুল হক দা হেদিন আইছলা, তুমারে পাইছলা নি? ও, পাইছি। তুরা পয়সার কথা কইছইন, তুমি বুলে কানো বিদেশ যাইতায়। তে অইবো, তাইন বিয়ালে আইলে আমি দিমু। আচ্ছা, তে দিও, আমি গিয়াও ফাটাইয়া দিলাইমু। কিতা রে আদনান চা, কানো যাইতায়? আমি তো যাইয়ার গি চাচা। যারায় গি তো ঠিকই আছে, কিন্তু ভিসা পাসপোর্ট ইতা সারা বানাইছো নি? ও, সবতা ঠিক অইছে, আমার ভাইয়ে সব লাইন করি দিছইন, এখন সব ঠিক অইছে, এখন যাইয়ার আল্লার হাওলা। আচ্ছা, তে যাও, তুমি বেটার বাদে খিয়াল রাখিও। বেটায় তো দেশে কাম কাজ করে, আর তুমারেও তো বেটায় দিছে আনিয়া টেকা গুনতা। আর গিয়া বেটারে ফাউরিও না, টেকা গুনতা নিয়া দিলাইও, ইতা তো বেকার অয় কিতা জানো নি, ইতা তো কয়দিন গেলে গি খালি সুদ বাড়ে, বুঝছো নি? আচ্ছা, তে যাও আল্লার হাওলা। আচ্ছা রে, হুনো চাইন, তুরা উবাও। তুমার ই বেটারে দেখি না, অউ যে আব্দুল হক দা। তাইন গাড়ি এখান আনাত গেছইন। আমি তো যাইতাম গি হিসাবে আগুইয়া দিতা, তো গাড়ি এখান তাইন মাতিছইন, ওখান আনাত দিছইন। তে যাই, আল্লার হাওলা, দোয়া করবা। আচ্ছা, তো যাও। ও, আও, গাড়ি লই আইছি, আও। গাড়ি অনো আইছে। গাড়ি আনছি। আও। ও গাড়ি, উঠো। আজিও করিও হুনো, অনো গিয়া আউরি উফরে উফরে কামও করিও না। দেখছো নি, অদ্য মিজোরাম, অউ পুল ভাঙ্গি কত মানুষ মরছইন। অলা চাইয়া চাইয়া কাম করিও, অত রিক্সর কাম করিও না, বুঝছো নি? 18-19 মানুষ মরি গেছইন, অখন মানুষ তুকাইয়া পাইতরা না। অলা বাটে বাটে কাম করিও, যাও, যাও, আল্লাহর হাওলা। যাও। যাও, যাইবা, যাও, কুয়া। যাও। ওই, তোর বাপ কানো রে, দেখা যায় না আইজকাইল, বাক্কা কয়দিন অইগেলো। পয়সা কিন্তু কুনু খবর নাই। কইছ একবার আমার লগে মিলতা, কানো অখন তাইন? তাইন তো কামো, আইয়ার লগে বিকালে আপনার লগে মিলতা। আচ্ছা, যা তে, কইস। আঙ্কুলে কইছইন, একবার আমার লগে মিলতা, পয়সাগুন দিতা নিয়া। ও, দিতাম তো। ও, হিগু গেলো বিদেশ গিয়া ফোনও উঠায় না। আমি মিলমু এটার লাগি এখন আমি গিয়া বিয়ালে যদি অয় না, তে কিতা করবায়, বাড়ির কাগজ আনিয়া দিমু আর কিতা করবায়। হেতু কইছ অলা দিও না, এখন দেউনিয়া কাগজ আমার বাড়ির। আচ্ছা, যা, তুই যা, কাম দিতে যা। কিতা রে বো, নিতে সময় কিতা কইয়া নিলা টেকা এগুন? আইজ কতদিন অইলো, টেকা এগুন দিতায় না না? টেকা দেও না তে বাড়ির কাগজ অখান আনি দিও আমারে। ওরে বা, আমার ফুয়াগুয়ে কইছে, তুমি তারে পাইছিলায় মানে ফটো কাইল কইছিলায়, আমার ফুয়াগুয়ে কইছে। ও নেও, আমি ও বাড়ির কাগজ লই আইছি, তুই অখান তো। আর যদি টেকা দিতাম পারি না কুনু, তে বাড়ি অখান নিবায় গিয়া, ছাড়া তোমার আর কিচ্ছু করার নাই। আমি তো দিছিলাম আমার বন্ধুরে বিদেশ, আর করবা কিতা, বন্ধুয়ে বেইমানি করি দিছে, এনে করার কিচ্ছু নাই, বুঝছো নি? এখন আর ফোন করলে ফোনও তুলে না, কিচ্ছু না। আর দেখি, এবার দিতে দিল না দিলে এখন তো বাড়ি অখান, কাগজ অখান থাকক, অয় না বাড়ি অখান বেচিয়া টেকা নিবায় গি, বুঝছো নি? যাও রে বা, গুছা করিও না, লাস্ট মতো যদি অয় না, তখন বেচিয়া নিবায় টেকা। আচ্ছা। আর তে আমি আরে, ও, এখন আমি মেলা দিতাম আসলো, আর যাইয়ার না। কিতা রে বা, কান্দা গিয়ারায়? ও কামো থাকি আইয়ার। ও গেছলাম কামো, ও পয়সা দিছে বেটায়। ও গনি গনি আইয়ার। আচ্ছা, তুমার এগুর খবর কিতা? ফোন করে নি তুমারে? পয়সা উয়সা ইতা দের নি ফাটাই উঠাই, ঋণ উন ইতা মারতা উঠাই ফাটায় নি? আর কিতা কইতাম রে বা, ভাই। গিয়ালে একবার ফোন করছে, আর যত ফোন করলাম আইজ 3-4 বছরর মাঝে, একটা বার তা ফোন উঠাইছে না। আর ঋণও না কিতা করবা, বেটা আইছলো। বউত দিন বেটারে রাখছি, বাতা বাজি বুঝ দিয়া। আইজ বেটা খুব গরম অইয়া আইছে। তাতে বাড়ির কাগজ অখান দিলাইছি বেটারে। লাস্ট পর্যন্ত অয় না বাড়ির কাগজ নিবায় গিয়া কিতা করবা। হায় রে হায়। আই গিয়া, হ্যাঁ? আচ্ছা, আও গিয়া। আসসালামু আলাইকুম। চাচা, কানো যাইতায়? ও না, ও কামো যাইতাম। ও, জি, অইছে গিয়া। হান্নান নু আইলো কালকু বাইর বিদেশ থাকি, তুমার ইবায় আইছলো, আইছলো নি? কাইল আইছে নি? ও, হুনলাম না আইছে। না, আমারে তো কইছে, কইছে না রে বা। ও, আচ্ছা, আচ্ছা। আচ্ছা, তে যাও আর, হ্যাঁ? যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে হায়, হ্যাঁ? ওগু কাইল আইলো। আমি জানিও না, আমার মুখর কথা কইলো না। এই রে, কিতা অপরাধ করলাম? আমি তো তার বাদ কিচ্ছু করছি, যতখান করছি তার ভালার লাগি করছি। এই মানষে কইন নি, পর পরউ রয়, পর কুনুদিন আপন অয় না। যাইতাম না, কামো যাইতাম, তার বাড়ি যাইতাম গিয়া, জিকাইতাম আমি কিতা অপরাধ করলাম। কিতা বা আছাইন? কিতা অইছে? হান্নান বুঝি কাইল আইছে? অয়, কালকে আইছে। তা তোরা কস না, আইতো যা, যা রে বা। ও দাদা, দাদা, ও দাদা। কুন বেলা আইছো তো ভাই আছাইন? আয়। কুন বেলা আইলে? আমারে কুনু খবর কইলে না। কাইল রাইত আইছি, কিতা অইছে? ঘুমো আছলাম। আরে বা বন্ধু, আইলা তুমার। ইয়া তোরাও। কিতা অইলো বন্ধু? কিওর বন্ধু? ইতা আমি আর বুঝলাম না রে বা, বিদেশ গেলে এক ফাকির দেবা, আর এখন আরেক ফাকির অইগেলে। বুঝলাম। আর যেমনে গেলে বিদেশ কুনু ফোন টোন কিচ্ছু নাই। কত দিয়া একদিন ফোন করলে উষা, কত ফোন করলাম, একটা ফোন ঘুরাইলি না। ও বেটার পয়সা কুনতা? আর কত টেকা অইছে, আমার বাড়ির কাগজ অখান নিয়া থইছি। হায় রে হায়, আমি জানি না ইলা বদলি বিয়া করি কছাই। একটা ইতা খবর লইলি না রে, ফোন করি। আইজ পয়সা করি কইলিছো করি, হকলতা ফাউল দিছো নি? আর কিছু না দেও, দেওয়া না, বেটার পয়সা মতো ঋণ দিবার কাম, বুঝছো নি? বা বিদেশ থাকি আইলে এখন পর্যন্ত আমার একবার খবর করতে আছিল, তো আমি বাড়িতে খবর করি আর। ইতা ঠিক নায় রে বা, বুঝছো নি? আর অত জলদি, ইলা তো আগে আসলো না রে ভাই, বিদেশে বদলাই দিলেন না কিতা? ঘুমর মাঝে আইয়া ডাকিয়া ডিস্টার্ব দিরা, তার বেটা 70,000 টেকা কাইল দিমু ইগুন। ইগুন তো লাই তুমি এখন কিতা অইছে, পাগল অই গেছো নি? তার 70,000 টেকা আমি দিমু। হায় রে বা, আইজ তার 70,000 টেকা তোমার লাগি টেকা নায়। একদিন ইলা অইছে, আটতে আটতে গিয়া টেকাগুন আনছি। আর 70,000 অইতে অইতে বেটা সুদে অইতে বউত টেকা অই গেছে। অগুনতা দিলে দিও আরি, বুঝছো নি? আর অত জলদি বদলি বার করি আমি সন্দেহ আসলাম না রে বা, বুঝছো নি? যাও, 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 এখন আমি ঘুমাইতাম, ডিস্টার্ব দিও না। হায় রে হায়, হ্যাঁ? অত জলদি বদলি গেল মানুষ, থুড়া কটা পয়সা পাওয়ার কারণে। হায় রে হায়, কিতা করলাম না, আইজ নিজর ফুয়াগুরে বেকার বানাইলাম। আইজ বাড়িঘর সারাও দিকে যাইব গিয়া বন্ধুর কারণে। আর যাও, কিতা করবা, বন্ধু ধুকা দিলে ইচ্ছা করবো কিতা। আল্লায় বিচার করবা, আল্লায় দেখরা সারা। আব্দুল হক দা নি রে বউ? ওই। কিতা কররায়? তোমার বন্ধু তো হুনছি বিদেশ থাকি আইছইন। ই বেটার লগে গিয়া দেখাও গা কইছলাইন। আর ঋণও নিতাম আসলাইন। ওই, ও গেছলাম শুনিয়া। বেটা তো আমার বাড়ি বাইও আইছে না, আমারে ফোনও করছে না। ও যেমনে গেছলো, আর একদিন ফোন করছিল, আর ফোনও করছে না। ও গেছলাম, আমি বাড়িত গিয়া মাতিছলাম। বেটা দৌড়া, বেটা যে শিক মারছে। ও ঋণগুন কইলাম, বেটা ও এমনে উঠি আইব, দিব পয়সা। আর আমারে বাক্কা বেইজ্জত করি দিলাইছে। আর আইছে। দেখা যাউক আল্লায় কিতা করইন, নাইলে আমি দিমু আর করমু কিতা। ভালো যায়। ও ভাই, এটা ওই দেখছো নি, ও ভাই, এটা কি আব্দুল হক দা, এটা? ইতা কিতা মাতরায় রে বাবাই? বেটায় তার বন্ধুরে উপকার করছিল, বুঝছো নি? বিদেশ দিছিল টেকা আর এখান থাকি ধার আনিয়া। আর হিগিয়া বিদেশ গিয়া তার বাড়িঘর বানাইছে সুন্দর করিয়া। বানাইয়া এখন তো ঘুমার খার, তার সবটা ঠিকই আছে। আর ও মানুষটারে রে বাবাই ফতর ভিখারি বানাইয়া থইল। দুনিয়া যারে উপকার করবায়, হেও লাত মারবো। আমার জানা আছে, আমি আইগিয়া। কানো যাইতায় আল্লাহ? না ভাই, বাজারে তো থুড়া বার অইছি। শুনলাম তো তোমার ওই যে আমরার হান্নান চা তো বিদেশ থাকি আইছে। আইছে, এখন তোমার পয়সা কড়ি ইতা পাইছলাইন? না, হে আর কান থাকি দিত? আব্দুল হক দায় আনিয়া তান বাড়ির কাগজ ওখান দিছইন, টেকা আর কানো পাইতাম, টেকা আর হে দিত কান থাকি? আব্দুল হক দায় বাড়ির কাগজ ওখান দিছইন, তে একবার থাকিও, তান বাড়ির কাগজ ওখান মানে আমার নামে করতাম, বুঝছো নি? যে সময় সময় অইবো তখন কইমু, এখন আইগিয়া বাজার থাকি, হ্যাঁ? আচ্ছা, যাও, আও। আর বিদেশ যারা যাও, আল্লাহর হাওলা, বেটারে ঘুরিয়া আইয়া কুনুদিন ফাউরিও না রে। বেটা গুতা বড় বালা মানুষ। জিন্দেগিত মরি যাইমু চাচা, কুনুদিন বন্ধু ফাউরিতাম নায়। তান ইতা এক এক মানে সামান তান ইতা আমি পরিশোধ করমু। ইয়া আল্লাহ রে ভাই, ইয়া আল্লাহ, ইতা কিতা করলাম, ইতা কিতা করলাম তান লগে, ইতা কিতা করলাম আমার। এখন আমি বিদেশ গিয়া টেকা পয়সা রুজি করায় আমি আমার বন্ধুরে ফাউরি লিলাম নি। আমি আমার বন্ধুরে গিয়া কানো তুকাইয়া পাই, আমি তানে গিয়া তুকাইয়া বার করি তানে খুশ করতাম। ইয়া আল্লাহ, ইতা কিতা করলাম? পয়সা কড়ি দি ইতা কিতা করলাম? পয়সা কড়ি দি ইতা বেকার। আমার গিয়া যাই আমার বন্ধু খুশ করি, বেটা বাইর লাখান আমারে মায়া করছে। দাদা, কই যাইতায়? আমি আমার বন্ধুর লগে মিলাত যাইয়ার। কিতা তাইনর লগে মিলতায়? তাইন কনো আর আমরা কনো, আর তাইনর টেকা গুনতা দিলাইও। তুই কিতা মাতলে? এক চড় মারমু। আইজ তোর পয়সা অয় অহংকার আই গেছে আমার লাখান। অহংকার কুনুদিন মানষর লগে করিও না। হুন রে ভাই, একদিন অউ মানষে আমার লগে বউত কিচ্ছু করছে, আর অউ মানষর কারণে আইজ যেতা আমরা বানাইছি, যেতা পয়সা কড়ি আছে, অউ বেটার কারণে আইজ ই বেটারে যুদি মাথাত তাজ বানাইয়া রাখি, তে আমরা কিতা রাখমু? তে তো দাদা, আমি তো ইলা জানি না, তো আমারে মাফ করি দেও, আমি ভুল করছি। চলো, বড় ভাইরে গিয়া আনি গিয়া। পয়সার অহংকারে আমি হকলতা ফাউরি লাইছলাম। আইজ আমি ঘুমাইছলাম, স্বপ্নর মধ্যে আমি ঘুমো দেখছি, দেখি আমার ভিতরর হকলতা আমার জাগি গেছে। আইজ আমার বন্ধুরে যেনো পাই আমি তুকাইয়া আনু, আনিয়া লাগে আমি পাও আতো ধরিয়া আমি তানে খুশ করমু। আও। কিতা বেটা, কুন দিন আইলে? কানো যাইতে ইবায়দি? আমি যাইতাম আব্দুল হকদার বাড়ি। আচ্ছা, হুনছাইন, অউ যে তুই কামটা করলে বেটার লগে, বেটায় তোরে যে সুদে আনিয়া টেকাটা দিলো, আর তুই কিতা কাম করলে বেটার লগে কছাইন? আইজ বেটার বাড়ির কাগজ পর্যন্ত গিরত। হিদিন হেলালদারে পাইছলাম, হেলালদায় কইছে আমারে, বেটার বাড়ি অখান রেজিস্টারি করিয়া দিতো বেটার নামে, আর তুন ওটা মানষর কাম করলে নি কছাইন? আইজ তুন বিদেশ থাকি আইয়া বাড়ি ঘর বানাইলে, সুন্দর করি তুন ররে খারে, আর বেটারে তুন কানো কিতা করলে, তুন পথর ভিখারি বানাইয়া থইলে। ওটা তুন মানষর কাম করলে নি কছাইন? চাচা, আমার লগ কানে রে বা, তুমি তান বাড়ি কানো আও। আইজ তাইন যতখান আমার বন্ধু অইয়া করছইন উপকার, ইতা উপকার কুনু ভাইয়াইন্তেও আমার লগে ইলা করতো নায়। আমার লগ কানে তান বাড়ি কানো আও, আমার ভাইরেও লইছি, ভাইরে লইয়া তান বাড়ি কানো যাইয়ার। তাইন যতখান আমার লগে করছইন, ইতা কুনু মানুষ জাতে দুনিয়াত কেউ করতো নায়। লাগে তান আতো পাওত ধরি আমি যেলা খুশ অইন তাইন, লাগে আমি পাওত ধরিয়া তানে খুশ খান করমু। আও আমার লগ কানে আও রে বা, তান ঋণ খান তবু আমি মারমু। আমার লগ কানে আও। কিতা অইছে? তাইন তো বাড়িত আইছইন, বেটার ঋণ মারছইন নি? ও গেছলাম বেটার বাড়িত, গিয়া আটি আটি, বেটা তো আমারে আইলেও না, হুনলাম আইছে, আমারে মানষে কইলে আইছে নু গেলাম। বেটা উল্টা যে মাত মাতে আরো, আর কিতা করবে রে বাবা? ও বেটারে বাড়ি ওখান বেচিয়া দিলে আমি পয়সা করবাই দিয়া যাইমু গুনো বাড়ি। আমি জানি ওখান অইবো, কোনো উপকার করাত নাই। আমি তো জানি না রে, অইলে অইবো করি, কি যার সম্পর্ক, কিলা বন্ধুস্ত। আর বন্ধু দুকা দিলে করবাই কিতা? যাও, যেখান অইবো আল্লায় করবা, যাও। কি? যাও। ও আদুল দা, ঘুমানি রে, উঠো। ও, শামীম ভাই নি? অয়। কিতা করতায় ভাই? ভালা আছি। ও, আমার ও বেটারে লইয়া আইছি, আমার বেটায় তুমার বেড়া খান শেষ করতো করি, ওই যে পয়সার বেড়া সেরা আসলো। ও, এ বউ? বউ, বউ। আর কিতা করতায় শেষ রে ভাই? আমি তো তারে বউত ভালা পাইতাম, বউত ভালা একটা বন্ধু মনে করতাম তারে, বন্ধুর মতো। আর বিদেশ যাইতো তো টেকা দিয়া দিলাম, আর বিদেশ গিয়া ফোন তুলছে না। ওদিন বেটার বাড়িত গেছলাম আমি, গিয়া বেটা আমার বেইজ্জত করিয়া দিছে। ইটা তো আর কিতা করবায়, ঋণ তখন আমি মারমু, বেটা কইছে ইটা পারতো নায়। ও টেকা 70,000 দিছিল, ওগুন দিব কইছে বেটায়। এও আমার জেঙ্গি দি বিদা করি দিলাইছে, অত জলদি মানুষ ফাউরি দিছে মানুষটা, বুঝছো নি? আর ওগুনতা দিলে তো আর বাদ বাকি বেটা সুদেও দেবো উঠতে কই গেছে। আর বেটারে কইছি, তো বাড়ির কাগজ ওখান নিয়া দিছি, কইছি, নিলে বাড়ি ওখান নিবায় গিয়া, ছাড়া আমার তো কিছু দিবার মতো নাই। আমি একটা ভুল করছিলাম, বন্ধুর উপকার করছিলাম। ভাই, তুমি আমারে মাফ খান করিয়া দেও রে বা। আর বউত উপকার করছো তুমি, আমি বউত তুমারে দুখ দিছি রে বা ভাই, তুমি আমারে মাফ খান করো। আর আমি ইতা কুনুদিন ইতা ভুল আর কুনুদিন করতাম নায়। আর তুমারে কুনুদিন আমি কষ্ট দিতাম নায় রে বা ভাই, যতখান সাহায্য লাগে, যতখান লাগে আমি সব করিয়া দিমু রে বা ভাই, আমারে মাফ খান করো রে বা। আমার মাত হুনো রে বা, আমি তো রে বা তুমার কতদিন একলগে চললাম, কতদিন একলগে চললাম, ইলা কিছু না। লাস্ট পর্যন্ত দেখলাম তুমি কুনু কাম কাজ করতে পারতে না, আমি কাম কাজ করতাম পারি। ও তুমারে বিদেশ দিলাম, তুমি ঋণ গুনতাম পারলায় না, ওদিন তুমার সইলাম গিয়া তুমি জেটকি মারি উঠি গেলায়। ও সামান্য টুয়া কয়টা পয়সা রুজি করার কারণে। আরে বা, পয়সায় বন্ধু ফাউরিলে নি, পয়সায় ভাই বিবা ফাউরিলে নি, পয়সায় সম্পর্ক নষ্ট অই যায় নি। বুঝছো নি? ইতা আর কুনু করিও না। আর যাও, ও বেটার পয়সা গুনতে হিসাব করি দিলাইলে দিলাও, আর আমার কিছু লাগতো না, আমি আমার কাম কাজ করি খাইমু। কাম কাজ করতায় কি? আমি যতদিন পর্যন্ত থাকমু, আমার একটা পয়সা কড়ি আছে, ওগুন দি আমরা কাজ কারবার করমু, করিয়া ওগুন দি বাড়াইমু, বলাইমু। আর কুনু দিন ইলা দুখ দিতাম না ভাই তুমারে, কুনু দিন দুখ দিতাম না। পয়সার অহংকারী করিয়া আমি তুমারে বাক্কা দুখ দিছি, আর কুনু দিন ভাই ইলা দুখ দিতাম না। আর যেটা আমরার পয়সা আছে, আমরা একটা বিজনেস করমু, বিজনেস করি আমরা খাইমু রে বা ভাই, আর তুমারে ফাউরিতাম না। না রে বা, তুমি তুমার খাও, আমি আমার কাম কাজ করি খাইমু রে বা। যাও বো, বেটার ঋণ দিলে লইবো, বুঝছো নি? আচ্ছা রে বা, ইতা বাদ দেও, যেটা অইবার অইছে, বেটায় তো তার ভুল ইখান তো বুঝছে হে। এখন তো আইছে শেষ করতো তুমার কাছে, তুমি আর শেষ করি দাও। আর হে তার ভুল বুঝছে, আর আগে যেলা চলছা দুইও বন্ধু, ওলা চলো দুইওজন সুন্দর অইয়া, মানষেও ভালা কইবা। আর দুইওজন আগে যেলা আছলে ওলা চলো। হায় রে বা, আমি তো ইতা আগে বুঝবাইছি না। তাই এ কাম করতে পারতো না, আমি নিজে কাম করতাম, কত বাজে কষ্ট পয়সা করি আমি দিতাম। লাস্টে আমি বিদেশ দিলাম, কইলাম, "যাও, হে বালা চললো, চলো।" আমিও মনে হয় একটু হেল্প পাইমু। আমার ও ঋণ করি টেকা আনি দিলাম, বিদেশ গিয়া তুরা টেকা পাইয়া বদলি গেছে, হুনো। পয়সা করি কিচ্ছু নাই, পয়সা করি লাগি অত জলদি বদলিও না। বন্ধুস্ত এক জিনিস, মানষর, আমি তুমারে ভরসা করলাম, করার বাদে পয়সা করি তুমি বড় পয়সাটা, পয়সা বুঝতে করে বড় অহংকার করছো, বুঝছো নি? গতিকে যাও, ঠিক আছে, তুমার ভুল বুঝাইছো, বেটার ঋণ দেই, দিয়া আর বউ, আর ইলা কুনু না করিও না, পয়সা আমার না, যেসা মানষর লাগি। পয়সা অই গেছে আইজ, তুমি আগে এক পজিশনে আছলা, এখন এই পজিশন বদলাইও না, বুঝছো নি? মানষরে পয়সা করিও আর বাদে মানষর অহংকার করিও না। তুমি একবার দেখিও আমি আগে কিতা আছলাম, আর এখন কিতা অইছি। আমার তুমি দিয়া গেলে কাম করিয়া, এখন আমি কাম করি খাইয়া, বুঝছো নি? আর তুমি আমারে যে বড় বিপদি বানাইছিলা, যাও, তুমি তুমার ভুল বুঝবাইছো, বুঝছো নি? আর বেটার ঋণ দেও। দিয়া তুমি যেন দবাই চলো, আমার লাগতো না চলা। আমি আমার কাম কাজ করি খাইমু, বুঝছো নি? আমরা কাজ কারবার একলগে করমু। আর আমি তুমারে রে বা কুনুদিন আর ফাউরিতাম নায়। আর আমরা একলগে চলমু, একলগে থাকমু, আর তান ঋণ যেগুন, ইগুন আমি ঋণ মারমু, ই চিন্তাখান আর করিও না। ও, তে অইছে, বেটার পয়সাগুন দিয়া দিও, বেটার বউত টেকা অইগেছে, বেটায় কিতা করের। তুমি তো মাথা সাথ দিও, তুরা কমাই সমাই বেটায় নেইন। ও, হেলালদা আইছো নি? বও, ও তুমার কথা কইয়ার রে বা। তে তুমি তো উঠো রে বা, তাইন বউক, অনো বও। অনো বও। অনো বও। আর দুইও ভাইরে কইয়ার, অহংকার কুনু মানষর কাছে করিও না। ও, হেলালদায় পয়সা কত পাইতায়, অগুনতা তান অগুনতা দিলাইমু একটু কম সম করিয়া, বুঝছো নি? বাক্কা কয় বছর অইগেছে তুমার টেকার। আর বাড়ি দেওয়া লাগতো না রে ও ভাই। আমার বন্ধুয়ে ভুল বুঝাইছইন, নিজর ভুল বুঝাইছইন। কিতার লাগি মানুষ পয়সা হওয়ার বাদে আখতা মানুষ বদলি যায়। যে বুঝ পাইছে অখান বড় জিনিস। আর তুমার টেকাও কিন্তু আমরা খাইল দিমু না কিতা? ও, খাইল দিমু। আর তুমার টেকা কত দিতাম কও চাইন তুমারে? ভাই, আপনে বউত বড় মনর মানুষ। আপনারে দেখিয়া আমার মনে কর, মানে, ও আমার মূলগুন দিলাও। আমার বেশ দরকার নাই। আর আমি বাড়ি যে নিতাম কইছলাম, ইতা অত মানুষ নায় আমি। আসলে আমার পয়সাগুন পাইতাম করি কইছি। আর চাইছলাম যে বাড়ির থাকি পয়সাগুন যে কিলা বার করা যায়, ওটার লাগি থুড়া চাপ দিছলাম। অইবো ভাই, আমার মূলগুন দিলাইও, আমি অনো খুশ থাকমু। আচ্ছা, অইবো। তে জিও করি, পয়সাগুন কাইলকু ব্যাংক থাকি উঠাই দিলে অইতো নায় নি? পয়সা বাড়িত নগদ আছে নি না ব্যাংকো রাখা? ব্যাংকো রাখা আছে। তে অগুন তাই দিলেই অয়, আর কাগজ অখান একবার দিলেই অয় হেলালদা আমারে। তে আচ্ছা অইবো, ওলা টেকাগুন দিলেই অইতো নায়। আর আমি আমার ওলা থাকলে অইবো, বুঝছো নি? যাও, তুমি চলো। বিয়ালে তুমি একবার বাজারো আইও। হ্যাঁ। আমি দোকানে এখানোর প্রোগ্রাম করছি, ওখানো থাকমু, দুইজনে একলগে কাজ কারবার করমু, আর কুনু টেনশন করিও না। এখন যেতা অইবো, দুইজনে দুই ভাই মিলিমিশি আমরা খাইমু, দুই ভাই মিলিমিশি আমরা থাকমু। আচ্ছা। আর যাইগিয়া তার আল্লাহর হাওলা, বিকালে আইও, মিস করিও না। আচ্ছা, যাও, যাও। ওখানে বুঝ পাইছো ওখানে বাজারে বা। আও গিয়া, যাও। হ্যাঁ। আও গিয়া, হ্যাঁ। যাও। হায় রে হায়, মানুষটা ওখানে বুঝ পাইছো ওখানে গেলা। দুনিয়ায় মানুষে টেকা পাইলে কিতা বুঝো করো, কিতার থাকি বুঝছে, হেউ জানে। বেটা দেখলাম আইলা, আইয়া কিতা কইয়া গেলা? ও, না, পয়সা দিবো। ইতা পয়লা থুড়া পয়সা পাইলিছিল, গতিকে গোস অইলো একটা গরমি আই গেছিল। আল্লাহর হুকুম, কুনু দিন আমি বেইমানি করছি না বন্ধুর লাগি, বন্ধু বেইমানি করতো না। পয়সা বেটা ঋণ দিবো, আবার ইয়ান দোকানে কান দিতে। ও অনো কইছে বইতাম, সাধু দিতাম অনো, আমিও চলমু, হেও চলবো। ঠিক আছে, যাও, চিন্তা করি না, যাও, যাও, অইবো, যাও।